เจ้าไห้ สะบัดมอจัง จะมันเป็นตรงสะอาดอยู่ หาบองปองสังคมกับ តើឡើងយកវាដាក់ទៅត្រាំ ឧទាហរណ៍ថា 1 ម៉ោងអញ្ចឹង យើងហូបបាក់ញាំភ្លា ញាំឆ្ងាញ់ណា ញាំភ្លាអីគេឆ្ងាញ់ណា ហ្នឹង ចត់ភ្លារហូតនេះ ផ្លែឈើហ្នឹង ផ្លែឈើក្នុងតំបន់ បើយើងអត់ស យើងយកទៅត្រាំទឹក នេះស្ករមួយទៀតហ៎ អីគេ ពងក្រួច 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 អូ ពងក្រួចដូចតាប់ញងណា នេះថែម នេះថែម នឹងថែមអីខ្លះទេនេះ យើងចូលបានទៅថ្ងៃ 22 ជើងដែលយើងជន់ គឺដាក់ក្នុងកំណត់ មកហើយ មកហើយ Our hearts beat to the city streets. We began to feel the fire. We rise like tall buildings as the chemicals, they take us higher. The night's young and it's just begun as she puts her hand in mine. We wanna chase the night, wanna dance to the light, pull the stars from the sky, just two hearts running wild. Never sleep, never stop. As we shout from the top, we're gonna, we're gonna be two hearts running. កន្លែងហើយបងប្អូនអរគ្នា អញ្ចឹងយប់នេះយើងសម្រាកនៅទីនេះ យើងបោះតង់នៅទីនេះ ដើម្បីយើងថតទិដ្ឋភាពទាំងស្រុងនៃថ្មរំចាក់។ កន្លែងនេះគឺជារមណីយដ្ឋានថ្មរំចាក់ ហើយបងប្អូននឹងបានឃើញវីដេអូរយៈពេលមួយថ្ងៃពេញរបស់ខ្ញុំ ខ្ញុំនឹងធ្វើអីខ្លះនៅទីនេះ។ បន្ទាប់មកខ្ញុំនឹងថតទិដ្ឋភាពថ្មទាំងមូលឲ្យបងប្អូនមើល អរគ្នាបងប្អូន។ ហើយចង់និយាយថា ថ្មហ្នឹងវាជាថ្មពីធម្មជាតិ ថ្មដែលស្អាត ហើយហ្នឹងហើយ ចំបងប្អូនអាចមកលេងមកនៅទីនេះ គឺជានៅក្នុងភូមិកំភ្លុក ឧបសម្ព័ន្ធរបស់ភូមិចេន ឃុំកំពង់ចាម ស្រុកសំបូរ ខេត្តក្រចេះ។ ហើយជារួមទៅមកពីមាត់ទន្លេប្រហែលជា 8 គីឡូ 8 គីឡូទេ ហើយផ្លូវស្រួលទេ បងប្អូនអាចមកលេងបាន មកមើលទិដ្ឋភាពថ្មទាំងមូលបាន បាទ។ បន្តិចទៀតនេះខ្ញុំនឹងទៅថតថ្មទាំងមូលទាំងអស់នៅទីនេះ ដើម្បីឲ្យបងប្អូនបានទស្សនា ហើយក៏សូមជម្រាបសួរបងប្អូនទាំងក្នុងនិងក្រៅប្រទេសទាំងអស់ដែលចាប់អារម្មណ៍ចង់អភិវឌ្ឍនៅទីនេះ ដោយសារតែថ្មនេះជាថ្មដែលត្រូវប៉ាន់ ថ្មដែលគេអាចយកទៅលក់បានតម្លៃថ្លៃមែនទែន ប៉ុន្តែយើងនឹងអភិរក្ស មានន័យថាយើងរៀបចំអភិរក្សថ្មនេះ គឺមិនលក់មិនដូរទេ គឺសម្រាប់ទុកឲ្យកូនចៅជំនាន់ក្រោយធ្វើ ហើយសម្រាប់ទុកជាសម្បត្តិជាតិនិងធនធានធម្មជាតិរបស់យើង។ អញ្ចឹងហើយ សំណូមពរចិត្តផ្ដើមបងប្អូនទាំងអស់ បើសិនតែឃើញមានការចំណាប់អារម្មណ៍ចង់ជួយ បងប្អូនអាចជួយបាន ដោយសារតែនៅទីនេះបន្តិចទៀតខ្ញុំនឹងថតសាលាយើង សាលាយើងក៏អត់ទាន់រួចដែរ គឺយើងនៅជញ្ជាំងនៅអី សាលាហ្នឹងគឺសម្រាប់យើងដាក់ព្រះ ហើយបន្ទាប់មកបន្ទប់ទឹកក៏យើងអត់ទាន់មានដែរ ហើយជារួមទៅយើងចង់ធ្វើកញ្ចុះធ្វើអីសម្រាប់ឲ្យបងប្អូនមកទស្សនានៅទីនេះបានសម្រាក ឬក៏មកលំហែកាយអញ្ចឹងបងប្អូន។ អញ្ចឹងតោះ ចង់ដឹងថាមួយថ្ងៃពេញនេះគឺខ្ញុំធ្វើអីខ្លះ តោះបងប្អូនទាំងអស់គ្នាតាមដានទស្សនា។ បាទ នៅទីនេះជាកន្លែងដែលខ្ញុំនឹងបោះតង់សម្រាកនៅទីនេះបងប្អូនទាំងអស់គ្នា ហើយនេះជាទិដ្ឋភាពថ្មទាំងមូល បងប្អូនមើលទៅ ហ្នឹងហើយ ចាំបន្តិចទៀត ល្ងាចបន្តិច ដោយសារឥឡូវខ្ញុំអត់បានថតថ្មទេ ដោយសារតែថ្ងៃក្តៅ នៅពេលយើងថតទៅវាអត់ស្អាត ចាំល្ងាចតិចខ្ញុំនឹងទៅផ្ដិតរូបភាពនៅលើផ្ទាំងថ្មទាំងអស់ ដើម្បីឲ្យបងប្អូនបានទស្សនា។ តែឥឡូវយើងរៀបចំ បោះតង់សិន នេះបាន នេះរឹង តង់ ពេលយប់យើងដេកតង់ ពេលថ្ងៃយើងដេករឹង ដោយសារតែយប់ឡើងក្តៅ អត់ ថ្ងៃឡើងក្តៅ កន្លែងចងរឹងមួយទៀត ថ្ងៃដេកលេងរឹងសិន យប់ឡើងចាំតង់ ចាំបាច់ទៅស្រុកបាន អី ទៅតែមួយថ្ងៃទេ ខាងប្រាក់យូរ យើងមើលទៅយើងដឹង យើងគុំពាក់អី 2023 ទៀត អានេះទៅកាត់ចោលទៀត កាត់អានេះចោលទៀត ឥឡូវនេះបងប្អូនសហគមន៍យើងខាងរោងចក្រ គាត់មករៀបចំដាក់ស្នប់ឲ្យ ដោយសារតែស្នប់ធ្វើឲ្យតែអត់ទាន់បាន អណ្ដូងធ្វើឲ្យតែអត់ទាន់បានដាក់ស្នប់ ឃើញពួកបណ្ដាយើងមក នៅគាត់រៀបចំស្នប់ឲ្យយើង ដើម្បីយើងប្រើប្រាស់ មុជទឹកមុជអីអញ្ចឹងណា ស្នាក់នៅទីនេះហើយ រោលកៅតែបង អេ មើលជើចុះកៅគាត់ អេ មក រោលហ្នឹង ឡើង មកហើយ មកហើយ ណា ពេត្រុសយើង ទេ ត្រូវផ្សេងមកនេះ ខ្លួនឯងយក យកទាំងអស់ ណា ហ៊ានដល់អា ម្ចាស់ យកហើយ តោះ ម្នាក់មួយ ជាពីរ ជាពីរ យើងស្លណា ហើយអត់មានជាតិចត់ទេ បើសិនជាយើងស្លពីក្រៅនេះ វាមានជាតិចត់ខ្លះ តែបើថាយើងអត់សោះ លើសទៅគ្រាប់វិញ ពោះជាពីរ ហ្នឹង ហ្នឹង ធ្លាប់ដែរ ស្រឡាញ់សម្រស់កើតគ្នា បើលវិញ ទឹកអូ នេះអត់ដែលហូប ហូបអត់កើត មកយក បាទ អត់ហ៊ានហូប បងចាំ ចូលស្ងាត់តិចណា បាទ សួស្តីបង ចង់និយាយថាផ្លែប៉ូននេះជូរណាបងប្អូន អាចយកទៅស្លជូរ និយាយរួមទៅបងប្អូនហាមយកផ្លែប៉ូនទៅធ្វើបង្អែម ព្រោះវាអត់ត្រូវទេ បាទ បើយកទៅធ្វើបង្អែម អាចនឹងចាក់ចោលហើយ បើយកទៅស្លម្ជូរក្រាក់ ម្ជូរគ្រឿង អានឹងត្រូវ ឲ្យតែម្ជូរ ឲ្យតែម្ជូរ ខ្ញុំអាចសុំសាកមួយបានទេបង តែស៊ីមក មិនសាក មិនសាកមួយថានឹងពីរ មិនសាកដែរហ្មង ឲ្យបងប្អូនប្រិយមិត្តមើល កុំថា បងសាកមើលមួយដែរ កុំថាយើងភូតនោះ អាចបងប្អូនឯងមិនទៀនហើយ អត់ទេ គឺមិនមែនអត់ហូបអញ្ចឹងទេបងប្អូន គេហូប គេហូបយកទៅបកវាចេះណា បាទ គេហូបទៅបកវាចេះ អូ ក្បួនហូបចេះ គេបកអញ្ចឹង វិញវិញ នៅតាមចំណូល ខ្លះលេងទឹកលេងនឹងសម្បកហ្នឹង បងប្អូនខ្លះបក បងប្អូនខ្លះលេងនឹងសម្បកហ្នឹង ប៉ុន្តែបើអ្នកខ្លះគេខ្លាចចត់គេហូប អញ្ចឹងទៅ ហើយជាតិបងប្អូន យ៉ា ជាតិ ហើយបើយើងមែនតើនេះជ្រក់ ជ្រក់ ដូចថាជ្រក់ត្រី បើលឌីចុចមកដាក់ ជ្រក់ត្រីអាំងណា ជ្រក់ត្រីអាំងទៅហ្មង មាត់មហាសំហើយ មាត់ជូរជូរដូចជ្រូក អូ បើទ្វារណា តែដូចថាអំបិល អំបិលប៊ីចេង អំបិលម្ទេសណា យើងវាឆ្ងាញ់ណាស់បងប្អូនអើយ ជាតិមហាសាញ់ជាតិឯនោះ សារព័ត៌មាន បើយើងជំនាញហៅខុសគ្នា ញ៉ាំបង ញ៉ាំ ញ៉ាំដូចថាញ៉ាំដាក់ស្លឹកស្ដៅបន្តិចទៅណា ណា ហើយ កាក់អីគេ ពូន ពូន ពូនហ្នឹងមិនមែនម្កាក់ ខ្លះហៅម្កាក់ ហៅពូន មិនប្រាប់ថាពូន ឥឡូវទៅម្កាក់ឯណា ម្កាក់ហ្នឹងគេថាហៅពូន ខ្លះហៅម្កាក់អញ្ចឹងណា មានពីរអញ្ចឹង ម្កាក់ម៉ាស៊ីនណា ណា បងប្អូនខ្លះគេហៅ បើខាងក្រោមក្រោមគេហៅថា ផ្តិលហ្នឹងយកវាដាក់ទៅត្រាំ ឧទាហរណ៍ថា 1 ម៉ោងអញ្ចឹងយើងហូបបានអញ្ចឹងហ៎ មិនចាំដល់ 1 ម៉ោងទេ តែ 5 នាទីក៏បានដែរ 5 នាទីក៏បានដែរ អរគុណណាស់បងខន បាទ ត្រូវមែនតើ គេថាបើញ៉ាំ បើញ៉ាំ ញ៉ាំភ្លា ញ៉ាំឆ្ងាញ់ណា ញ៉ាំញ៉ាំភ្លាអីគេឆ្ងាញ់ណា ហ្នឹងហ្នឹងហ្នឹង ទៅដល់សម្លាប់សត្វទៀត ថាយកទៅក្របដុត អញមានជាតិជូរ អត់មានជាតិចត់ទេអញ្ចឹងណា អាហ្នឹងយើងនិយាយពីលើកមកតំណាក់ព្រៃឡង់ យើងណា សម្បកវាទៅជាតិជូរដូចគ្នា អត់មានចត់ទេ ថត ផ្លែឈើហ្នឹង ជាផ្លែឈើក្នុងតំបន់ បើយើងអត់ស យើងយកទៅត្រាំទឹក បាទ នេះសត្វចូលចិត្តណាស់ ញ៉ាំអីត្រូវគ្នា ត្រូវ នេះក៏គាត់ចូលចិត្តហូប បានបន្លែមិនដែរ បន្លែរវង និយាយរួមត្រូវខាងគេញ៉ាំស្លជូរត្រូវមក គេមានផ្លែ ញ៉ាំមកមានដាក់លឹកបន្តិចទៅ ដាក់លឹកស្ដៅបន្តិចទៅណា ខ្ញុំភ្លេចខ្លាំងព្រឹកមិញ អីញ៉ា ឡើងមក ត្រីរស់ពងក្រួច អីគេពងក្រួច ពងក្រួច ពងក្រួច អូ ពងក្រួចដូចចាប់ញងណា មានខុសគ្នាទេ ស្លជូរបងប្អូន ជូរពងក្រួច ហ្នឹងហើយ មានអីទេ នេះនេះបងប្អូនមើលនេះ ពង ពង ពងក្រួច ពងក្រួច មានអីទេ នេះថែម នេះថែមនឹងថែមអីខ្លះទេនេះ ស្ទើ បាទ មានតែឆ្នាំទេ ចោលអត់ដូចចង់ដៃគេទេ បាទ នៅញ៉ាំផង នោះស្លទុកកត ហូបតា ណាយកអាចារ្យជំនាន់ធំ ធំមកទៀតបង តា ពងក្រួច ទៅឃើញទៅដឹងមកដាក់វិញ នៅម៉ាស់ស្កាយនោះឡើយទេ ម៉ាស់ស្កាយបងបាយហ្នឹង តិចអ៊ុំ ណាបើមានពីរមុខអាហ្នឹងសតទាំងអស់ មែនចង់ភ័យមុខខ្មៅ បកវាចិត្តពុះវាពីរពីរទៅសយើងធំធំ។ ហើយទៅថតទៅណា ผม បាទ បែហ្នឹងមុន ទទួលបានទិន្នន័យមុនគេនៅខេត្តកំពង់ធំ អត់ចេះមាត់ហ្នឹង ចូលបានទៅថ្ងៃ 22 ជើងដែលយើងជន់ គឺដាក់ក្នុងកំណត់ថ្ងៃ 22 ពី 22 ដល់ 24 ហ្នឹងហើយ ទិន្នន័យហ្នឹងគេបំពេញមកបែបបទអញ្ចឹងណា អាពីមុនមក ខ្ញុំវាយតាពីថ្ងៃ 10 ទី 1 ទី 2 អត់អី ទី 3 អី ទី 4 អត់អី ទី 5 ទេអា ដល់នេះប្រហែលខែចូលឡើង 7000 ទៅយកអាពាក្យហ្នឹងងង អត់អើយ ព្រៃណាពាក្យគូសំ ពាក្យគូសំ ភេបាទ គាត់និយាយគេហ្នឹងភេ គូណា ខ្ញុំមានរឿង ថ្ងៃ ចុះជ័យហង តុកហង ថ្ងៃមានជាវាល្អមែនទេហង តខោដែរចុះពាក្យហ្នឹង អត់ចំហងល្អ ហងគាត់លេមកមេ ឥឡូវប្រែពាក្យហង ប្រែមកថាម៉េចហង បាទ ជម្រាបសួរបងប្អូនទាំងអស់គ្នា ហ្នឹងហើយ ឥឡូវនេះគឺនេះជាកន្លែងអាសនៈនៃទីសក្ការៈបូជា ដែលយើងខាងសហគមន៍ក៏បានរៀបចំ ដោយសារតែកន្លែងនេះគឺគេមានជំនឿ មានន័យថាអ្នកស្រុកហ្នឹងគាត់មានជំនឿថាជាកន្លែងស័ក្តិសិទ្ធិ ជាកន្លែងដែលជាទីសក្ការៈបូជា ជាកន្លែងដែលមានបារមីកាន់ គឺមានបារមីស្នងរូបស្នងអីកាន់នៅទីនេះអញ្ចឹងណា អញ្ចឹងទៅបងប្អូនមកពីទីជិតទីឆ្ងាយមកលេងនៅទីនេះ គឺគោលបំណងគាត់ទី 1 គឺមកមើលថ្មខាងលើ បន្តិចទៀតខ្ញុំនឹងទៅថតទិដ្ឋភាពនៃថ្មខាងលើទាំងស្រុងតែម្ដង ហើយឲ្យបងប្អូនបានមើល ហើយអញ្ចឹងទៅ ប៉ុន្តែឥឡូវខ្ញុំបង្ហាញអំពីអ្នកមកទស្សនានៅទីនេះ គោលបំណងទី 1 គោលបំណងរបស់គាត់គឺគាត់ចង់មកដុតធូបថ្វាយបង្គំ មានន័យថាថ្វាយបង្គំទីកន្លែងសក្ការៈបូជានៅទីនេះ ដោយសារតែគេមានជំនឿថាជាកន្លែងដែលស័ក្តិសិទ្ធិដែលយើងប៉ងប្រាថ្នាអ្វីបានសម្រេចអញ្ចឹងទៅ ហើយទី 2 គឺគេមកមើលតាក់ថង គេមកមើលអំពីទេសភាពដែលជុំវិញហ្នឹង ដែលជាកន្លែងដែលស្អាតអញ្ចឹង នៅថ្មនៅខាងលើអញ្ចឹងណា ហើយទី 3 គឺគេមកទីនេះគឺមានន័យថាចង់សម្រាកលំហែកាយ ដោយសារតែនៅទីនេះគឺគ្មានសំឡេងរំខាន ទី 1 គ្មានសំឡេងរំខានដោយការចាក់បាសចាក់អីផ្សេងផ្សេងអញ្ចឹងទៅ ហើយមួយទៀតគឺមានខ្យល់បរិសុទ្ធ ហើយមានទេសភាព មានដើមឈើ មានម្លប់ឈើអញ្ចឹងទៅ នៅកន្លែងនោះបងប្អូនទាំងអស់គ្នា នោះនៅកន្លែងហ្នឹង បើសិនជាបងប្អូនមកថ្ងៃពេកអញ្ចឹងទៅ ខ្ញុំមើលអត់ឃើញ ប៉ុន្តែនិយាយរួមទៅខ្ញុំបានថតទិដ្ឋភាពនៅក្នុងនោះខ្លះៗឲ្យច្រើនហើយអញ្ចឹងទៅ ហើយបងប្អូនអាចមកសម្រាកយប់ យើងអាចបោះតង់បោះអីសម្រាកនៅពេលយប់ក៏បាន បងប្អូនអាចមកកំសាន្ត យើងមកសម្រាកលំហែកាយមកកន្លះថ្ងៃអីទៅ ដើម្បីជួបជុំមិត្តភ័ក្តិអង្គុយលេង ឬក៏អាច ខ្ញុំមិនថាម៉េចទេ បើតែបងប្អូនមកអាចចង់ហូបចុកក៏អាចធ្វើការហូបចុកបានតាមដំណើរតាមបងប្អូនចឹងទៅ គឺខ្ញុំបានមិនហាមឃាត់ទេ ហ្នឹងហើយ ហើយហ្នឹងហើយ នេះជាទីសក្ការៈបូជា ហើយនោះជាផ្លូវដែលយើងត្រូវឡើងទៅ មានន័យថាបងប្អូនមក ចាំខ្ញុំបង្ហាញ បាទ នេះជាទីសក្ការៈបូជាដែលគេបានរៀបចំតុបតែងនេះចឹងទៅ ហើយយើងមិនទាន់បានផ្លាស់ប្ដូរដែរ ដោយសារតែធ្វើនេះរៀងច្រើនឆ្នាំដែរហើយ ហើយនេះគឺជាផ្លូវដែលយើងដើរ បងប្អូនមើលរូបភាពនឹងមែនតើ មើលរូបភាពនៅក្នុងហ្នឹង តើបងប្អូនសម័យឃើញរូបអីគេ មានន័យថាបងប្អូនមើលទៅថាសម័យចេញជារូបស្អីដែលបងប្អូនអាចសន្និដ្ឋានបានអញ្ចឹងណា ហ្នឹងហើយ នេះជាផ្លូវដែលយើងធ្វើដំណើរទៅខាងលើ ប៉ុន្តែខ្ញុំអត់ទាន់ទៅទេ ដោយសារតែខ្ញុំអត់ទាន់ថតស្មើនេះទេ ចាំបន្តិចទៀតចាំខ្ញុំថត ឥឡូវខ្ញុំថតតែក្នុងនេះសិនទេ ដោយសារតែបើសិនជាយើងទៅថតស្មើនេះ វាអត់ស្អាតសម្រាប់បងប្អូនមើលអញ្ចឹងណាបងប្អូន វាអត់ស្អាតអញ្ចឹងទៅ ខ្ញុំថតនៅទីនេះណែ បងប្អូនមើលថ្មហ្នឹងអញ្ចឹងមកនេះ ក្នុងនោះដូចរូងដូចអីមិនអញ្ចឹងទេនេះ អញ្ចឹងបងប្អូន ហ្នឹងហើយ នេះបងប្អូនមើលទិដ្ឋភាពនេះទៅ នៅពេលដែលខ្ញុំទៅថតឥឡូវនេះ ហេតុអីបានខ្ញុំអត់ទាន់ទៅ គឺនៅពេលដែលថ្ងៃចាំងមក វារំខានដល់ការថតរបស់យើង ដោយសារតែវាពន្លឺមិនស្អាត អញ្ចឹងគឺខ្ញុំអត់ទាន់ថតទេ ប៉ុន្តែនៅបន្តិចទៀតគឺខ្ញុំនឹងទៅថតផ្ដិតចូលរូបភាពទិដ្ឋភាពខាងលើទាំងស្រុងតែម្ដង សម្រាប់ឲ្យបងប្អូនទស្សនា។ គ្រាន់តែឥឡូវនេះខ្ញុំថតនៅទីនេះសិន និងទីកន្លែងសក្ការៈបូជាផ្សេងផ្សេងនឹង អញ្ចឹងទៅនេះ។ ហើយនេះបងប្អូន កន្លែងនេះគឺធ្វើ មានន័យថាធ្វើសាលាឆុតទៀន។ សាលាឆុតទៀននេះគឺមានការឧបត្ថម្ភខ្លះៗពីសប្បុរសជន ក៏ដូចជាខាងរដ្ឋាភិបាល ដូចជាខាងមន្ទីរនៅខាងខេត្តក្រចេះទេ ខាងស្នងការហ្នឹងគាត់ធ្វើ ប៉ុន្តែឥឡូវនេះគាត់អស់ថវិកា អញ្ចឹងណាបងប្អូនទាំងអស់គ្នា។ គាត់ប្រាប់ខ្ញុំថាឥឡូវយើងបានតែប៉ុណ្ណេះ អត់ទាន់បានរកថវិកាបានទៅមុខទេ អញ្ចឹងទៅខ្ញុំចង់អំពាវនាវនៅកន្លែងនេះ បើសិនជាបងប្អូនមានចំណាប់អារម្មណ៍ចង់កសាងកន្លែងនេះ ដោយសារជាកន្លែងដែលធម្មជាតិដែលយើងចង់រក្សាទុកសម្រាប់កូនចៅជំនាន់ក្រោយ ហើយយើងក៏មិនចង់បាត់បង់ដែរ។ ចង់និយាយថាថ្មនេះបងប្អូន ថ្មនេះជំរឿទៅក្រោមសុទ្ធសឹងតែថ្មទាំងអស់ ដែលរាល់ថ្ងៃគឺនៅកន្លែងផ្សេងផ្សេងគឺចិនកំពុង ក្រុមហ៊ុនចិនជាមួយនឹងខ្មែរកំពុងតែអនុវត្តជីក មានន័យថាជីកធ្វើម៉ាប ធ្វើម៉ាបដើម្បីជូនទៅក្រៅប្រទេស ឬក៏ប្រើប្រាស់សម្រាប់អ្នកមានក្នុងការប្រើប្រាស់អញ្ចឹងទៅ សម្រាប់តែក្នុងបរទេសដែលគេប្រើប្រាស់អញ្ចឹងណា។ អញ្ចឹងទៅ តែសម្រាប់ទីនេះគឺសហគមន៍និងប្រជាពលរដ្ឋគាត់ស្នើទុកដើម្បីជាកន្លែងមកកម្សាន្តផង ជាកន្លែងទីសក្ការៈបូជាផង សម្រាប់បងប្អូនដែលមកទីនេះ គឺគាត់អាចមកស្នាក់អាស្រ័យបាន បោះតង់បោះអីលំហែកាយទៅ គាត់មានក្រុមបោះតង់បោះអីចឹងទៅ អញ្ចឹងគាត់អាចសម្រាកនៅទីនេះបាន។ អញ្ចឹងទៅបានយើងស្នើសុំទុកអភិរក្សការពារទុកវា មិនចង់ឲ្យបាត់បង់ទេ។ អញ្ចឹងបើសិនបងប្អូនទាំងក្នុងនិងក្រៅប្រទេសចង់ជួយ មានន័យថាចង់ជួយដើម្បីយើងអភិរក្សទុកសម្រាប់កូនចៅជំនាន់ក្រោយ ហើយកន្លែងនេះគឺយើង សាលានេះគឺអត់ទាន់ហើយទេបងប្អូន គឺនៅច្រើន។ ទីមួយគឺនៅដំបូលរួចហើយ គឺនៅជញ្ជាំង ហើយនៅជញ្ជាំងជុំវិញ ហើយនឹងយើងរៀបចំជុំវិញនឹង យើងរៀបចំទម្លាក់តាក់ទម្លាក់អីទៅជុំវិញហ្នឹង គឺអត់ទាន់មានថវិកាទេ។ ហើយមួយទៀត បន្ទប់ទឹកអត់មានដែរ។ ចង់និយាយថា នៅពេលដែលបងប្អូនមកពីទីជិតទីឆ្ងាយ បងទៅបងទៅលំបាក។ យើងមានអណ្ដូងស្នប់មួយហើយ យើងមានអណ្ដូងស្នប់មួយនោះនៅកន្លែងនោះបងប្អូន នៅខាងកើត ប៉ុន្តែយើងអត់ទាន់មានបន្ទប់ទឹក។ អញ្ចឹងអ្វីដែលពួកយើងចង់បាន ពួកគាត់ស្នើសុំចង់បាននៅទីនេះ គឺចង់បានការសាងសង់សាលាដំណាក់នេះបង្ហើយ បាទ សាងសង់សាលាដំណាក់នេះបង្ហើយ។ ទីពីរគឺចង់ធ្វើបន្ទប់ទឹកមួយបន្ទប់ ក្នុងនោះចំណាយអស់ដូចជាខ្ទង់គាត់បង្ហាញខ្ញុំគឺអស់ 3 លានជាង បើសិនជាយើងធ្វើពីរបន្ទប់ជាប់គ្នាហើយរៀងធំដែរអញ្ចឹងទៅ ហ្នឹងហើយ។ អញ្ចឹងទៅខ្ញុំសូមអំពាវនាវដល់បងប្អូនដែលមានន័យថាស្រឡាញ់ធនធានធម្មជាតិនិងព្រៃឈើ ឬក៏សម្បត្តិវប្បធម៌ជាតិទាំងអស់ អញ្ចឹងមេត្តាអាចជួយមកតាមរយៈខ្ញុំក៏បាន អាចរយៈតាមគណៈកម្មការនៅទីនេះក៏បាន។ នៅពេលដែលខ្ញុំផុសវីដេអូហ្នឹង ខ្ញុំនឹងដាក់លេខគាត់នៅក្នុងវីដេអូរបស់ខ្ញុំនេះ ហើយខ្ញុំនឹងទម្លាក់លេខ បងប្អូនអាចទាក់ទងមកខ្ញុំផ្ទាល់ក៏បាន អាចទាក់ទងទៅគាត់ផ្ទាល់ក៏បាន។ សង្ឃឹមថាបងប្អូនគាំទ្រសកម្មភាពពួកយើងនៃការធ្វើ ដើម្បីយើងការអភិវឌ្ឍនិងការការពារធនធានធម្មជាតិរបស់យើង។ បាទ ហ្នឹងហើយ ជួបខ្ញុំតែប៉ុណ្ណឹងសិន បន្តិចទៀតខ្ញុំនឹងទៅផ្ដិតរូបភាពខាងលើ ចាំយើងជួបគ្នាម្ដងទៀត។ បាទ អរគុណច្រើនបងប្អូនគ្នា។ បាទ នេះគឺទិដ្ឋភាពទាំងមូល ហើយផ្ទៃដីទាំងអស់នេះមានចំនួន 11 ហិកតា មានន័យថាទាំងថ្មទាំងអីជុំវិញដែលយើងទុកអភិវឌ្ឍអភិរក្សព្រៃឈើនៅទីនេះ គឺមានចំនួន 11 ហិកតា។ អញ្ចឹងសក្តានុពលគឺដើមឈើធំធំជុំវិញហ្នឹង សុទ្ធតែដើមឈើធំធំហ្មងបងប្អូនទាំងអស់គ្នា។ ហ្នឹងហើយ ហើយមួយទៀតគឺយើងមាននេះកន្លែងនេះ កន្លែង ដើមឫស្សី ដើមអីចឹងទៅ ជាមានម្លប់មានអីសម្រាប់បងប្អូនមកក៏សម្រាកលេង ឬក៏បោះតង់ចឹងទៅ អាចស្នាក់នៅបានចឹងណាបងប្អូន។ ហើយនេះតង់របស់ខ្ញុំ យប់នេះខ្ញុំនឹងសម្រាកនៅទីនេះ បាទ។ អញ្ចឹងទៅនោះថ្ម តែខ្ញុំមិនទាន់បានឡើងទៅលើផ្ដិតយករូបភាពទេ។ នេះជាខ្ញុំបង្ហាញតែទិដ្ឋភាពជុំវិញសិន គឺបាទ ទិដ្ឋភាពជុំវិញសិនហ្នឹង។ នេះបងប្អូនដែលគាត់កម្លាំងយើងមក យើងចងរឹងសម្រាកហ្នឹងហើយ យើងចងរឹងសម្រាកនៅទីនេះជុំគ្នា។ នេះគ្រួសាររបស់ខ្ញុំកំពុងហូបកាហ្វេ ហើយបងៗគាត់សម្រាកលក់ហើយ អញ្ចឹងទៅ។ នេះតង់របស់ខ្ញុំ ខ្ញុំសម្រាកនៅទីនេះយប់នេះអញ្ចឹងណា ហ្នឹងហើយ។ ឮតែសំឡេងសត្វ សំឡេងសេក បងប្អូនទាំងអស់គ្នា យើងគិតថាវាល្អដែរ មានសំឡេងសត្វ ហើយបក្សីអញ្ចឹងណា។ បាទបងប្អូន នេះជាទិដ្ឋភាពជុំវិញនៃបរិវេណដែលកន្លែងយើងមកកម្សាន្តអញ្ចឹងណា។ ខាងនោះថ្ម អានេះដើមឈើ ដើមឈើផ្សេងផ្សេងអញ្ចឹងទៅ បាទ។ ហើយនេះដើមស្រឡៅ បាទ នេះជាផ្លូវចូល ផ្លូវចូលរបស់យើង។ បាទ សួស្តីបងប្អូនទាំងអស់គ្នា ឥឡូវនេះគឺយើងទៅមើលថ្ម បរិវេណថ្មមួយកន្លែងទៀត ដោយសារតែថ្មនឹងវាធំអញ្ចឹងណា។ អញ្ចឹងនៅកន្លែងផ្សេងទៀតក៏មានដែរច្រើន អញ្ចឹងទៅយើងធ្វើដំណើរទៅមើលជុំវិញហ្នឹងថាវាមានអ្វីខ្លះ។ ខ្ញុំអត់ទាន់បានថតឡើងថតខាងលើនោះទេ តែក៏ឥឡូវនេះគឺយើងចាប់ផ្ដើមទៅមើលមួយកន្លែងផ្សេងទៀត។ ហើយផ្ទៃដីទាំងអស់នោះមានចំនួន 11 ហិកតា ទាំងថ្មទាំងដី ដែលយើងបានអភិរក្សនិងការពារទុកអញ្ចឹងណាបងប្អូន។ តោះ យើងទៅមើលកន្លែងថ្មីទាំងអស់គ្នា។ បាទ នេះជាបរិវេណថ្ម ហើយបងប្អូនមើលនេះ វាមានទិដ្ឋភាពចម្លែកម្យ៉ាង ហើយក៏មើលទៅវាគួរស្អាតម្យ៉ាងអញ្ចឹងណាបងប្អូនទាំងអស់គ្នា ហ្នឹងហើយ។ អូ អូ បងប្អូន ហត់ហើយ ឥឡូវយើងឡើងមកលើថ្មហើយ បាទ យើងឡើងមកលើថ្មនៅទីនេះ គេថាពិបាកដើរមែនតើនេះ វាថ្មហ្នឹងចឹង ស្រួចស្រួចបងប្អូនទាំងអស់គ្នា វាស្រួចស្រួច ដល់ពេលអញ្ចឹងទៅ យើងជាន់តែមិនប្រយ័ត្ន វាមុតដៃមុតជើង អូ អូ នោះរូងជ្រៅ នេះរូងវាជ្រៅអញ្ចឹងបងប្អូន រូងជ្រៅអញ្ចឹង ត្រូវដើរបបេះបបេះអញ្ចឹង នេះ ទៅក្នុងជ្រៅអញ្ចឹងណា នេះ អូយ តែថ្មបងប្អូន តែថ្មហ្មង ហ្នឹងហើយ។ មើលនេះ នេះបើបានដ្រូនថតប្រហែលជាស្អាតណា តែខ្ញុំអត់មានដ្រូនទេ។ នេះដើមចាក់ ដើមចាក់នេះ រុង អញ្ចឹង អាកន្លែងគេចូលហ្នឹង អត់ដឹងមួយណា អត់សត្វចូលទេណា បាទ យកមានទៅនោះវិញឯង អានោះទៅទៅ អូ ចុះអត់បាន បាទ នេះចុះអត់បានទេនេះ មកដល់នេះអត់មានកន្លែងចុះទេណែ មានកន្លោះ មានកន្លែងចុះទេបងប្អូន អញ្ចឹងតោះ ទៅរកកន្លែងចុះ អូ នេះសុទ្ធតែខ្ញែអញ្ចឹងបានស្គៀបមក អត់មានកន្លែងចុះទេ ណែចុះតាមដើមឈើនេះ ចុះតាមដើមឈើនេះ នោះរុង រុងក្រនេះ និយាយរួមទៅសុទ្ធតែថ្មមកបងប្អូន ដើរដំស្រួលរកកន្លែងចុះអត់ឃើញ ឥឡូវនេះកំពុងតែមិនដឹងថាសម្រេចចិត្តចុះតាមណាទេ តស៊ូ តស៊ូ ស៊ូ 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 មិនរៀថយ កើតទេគោបុតទៅធ្លាក់តិចហូ ហើយចុះហើយ ចំចំទេតាំងជា ចុះទៅចុះបាន ណាអើយចាំ បាទ បាទ โอ้ย โอ้ย ฮอตนะ ฮอตนะ ចង់និយាយថា បើយើងចង់ប្រមូលលុយថវិកាដើម្បីឈូស ឈូសហ្នឹងគឺនេះទេ គឺយើងឈូសតែព្រៃទូចៗអញ្ចឹងបងប្អូន ហើយយើងទុកដើមឈើធំៗ យើងសម្អាតវាដើម្បីបងប្អូនចង់មកមើល គឺយើងដើរចូលបានស្រួល ដូចឥឡូវនេះ បងប្អូនចង់ដើរគឺពិបាកដើររួចទេ បន្លាផងឲ្យផងអញ្ចឹងទៅ បន្លាក៏ច្រើន ហើយណាមួយសុទ្ធតែថ្មអញ្ចឹងទៅ តែមិនយើងចង់សម្អាតវា គាត់ថាបងប្អូនសហគមន៍គាត់ធ្វើបានតិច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 អញ្ចឹងទៅ ដោយសារតែ គាត់មិនសូវមានថវិកា គាត់ធ្វើដោយកម្លាំងនៃការចូលរួមរបស់ប្រជាពលរដ្ឋអញ្ចឹងណា ហ្នឹងហើយ អូយ ណា នេះរូង រូងណាបងប្អូនអរគ្នា ចឹងទៅ មានរូងខ្លះយើងចូលបាន ចូលទៅក្នុងនោះ ប៉ុន្តែបងប្អូនគាត់ថាមានសត្វ សត្វណា និយាយមែនតើទៅគឺ ហៅថាសេះលោកតា សេះលោកតា បងប្អូនមួយចំនួនយល់ហើយតែ គឺ សឹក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 សត្វ កន្លែងសត្វនៅអញ្ចឹងណាបងប្អូន ជួនកាលមានពស់អញ្ចឹងទៅ ឬក៏សត្វខ្លាដែលនៅទីនេះ ជុំម្ដងចាក់ ហ៎ រូងដែរ នេះរូងចូលទៅក្នុងជ្រៅ អូ ហ៎ អត់ រាក់ដែរ នេះ ចុចនេះ នេះចុចជាសំឡេង និយាយចុចនេះទៅណា នេះធនធានធម្មជាតិណា នេះអាកាសធាតុណា នេះសកម្មភាពអាជ្ញាធរទេ អញ្ចឹងយើងធនធានធម្មជាតិនេះ សត្វព្រៃ រូងអញ្ចឹង ទីតាំងជំនឿ រូង អានេះអនុផលព្រៃឈើ នេះតាំងជំនឿមួយ មានទេ ប្លាច់ ប្លាច់ រូង និយាយរួមទៅ សម្បូររូង ថ្មហ្នឹងដូចរូងអញ្ចឹងណាបងប្អូន មើលទៅ ហើយរូងចុះរូងឡើងអញ្ចឹងនេះ រូងទៅ ស្អីក្រុមយើងមក ក្នុងទៀតទៅ ផ្លែអ៊ីមើលហើយនេះ អឺមកនេះមកទៅ អឺអឺ លើលើមកទេ ឆែទៅឆែទៅ អត់អីទេ អី រួមទៅខ្លួនខ្ញុំថមចូលរួចនៅវាដូចតល់ប៉ុន្តែនេះ អត់ទាល់ទេ អត់ទាល់ទេ មួយនេះអត់ទាល់ ប៉ុន្តែគ្រាន់ទូចយ៉ាងទូចហ្នឹងបងនេះ យើងចង់ចុចអានេះក៏បានដែរ ចុចអាកន្លែងទីតាំង កន្លែងប្រាសាទបុរាណក៏បាន ព្រោះនេះយើងធ្វើប្រាសាទបុរាណបានបាន។ បូររុង តែវាតិចតូចជ្រៅ នេះ បាទ នេះមួយ ហ្នឹងហើយ ឃើញ ឃើញនោះ មើលឃើញ នេះរុងមួយដែរបងប្អូន នេះវារាក់ យើងនៅនេះ ប្រចៀវ ប្រចៀវហាលឆ្វែងឆ្វាត់ ប្រចៀវហាលឆ្វែងឆ្វាត់ កន្លែងប្រចៀវរស់នៅ មិនច្រើនដូចភ្នំជី ភ្នំជីប្រចៀវសម្បូរ អានេះអត់ច្រើនអញ្ចឹង អាចធ្លុះទៅខាងនោះ ប៉ុន្តែយើងអត់ចូលទៅទេ វាចេញអត់រួច អញ្ចឹងគឺយើងចេញមកក្រៅវិញ បាទ យើងមកដល់ទីតាំងថ្មធំហើយបងប្អូនទាំងអស់គ្នា កន្លែងនេះថ្មធំ ធំមែនទែន តែខ្ញុំថតតែប៉ុណ្ណឹងសិនហើយ ហត់ពេក ចាំតិចទៀត។ បាទ សូមគោរពជម្រាបសួរសារជាថ្មី ដូចវិលមកប្រជួបវិញតាមការសន្យា ដូចដើមវីដេអូខ្ញុំថ្ងៃមិញ ខ្ញុំថាខ្ញុំនឹងឡើងមកថតអំពីទិដ្ឋភាពទាំងមូលនៃលើខ្នងភ្នំនៃថ្មរំចាកនេះទាំងស្រុងតែម្ដង បាទ នេះគឺជាទិដ្ឋភាពនៃទេសភាព យើងវាមិនស្អាតណាស់ណា ប៉ុន្តែយើងមើលទៅវាជាកន្លែងដែលកម្រ ដែលកម្រនឹងមាន អញ្ចឹងណាបងប្អូនទាំងអស់គ្នា អញ្ចឹងនេះជាទិដ្ឋភាពនៃថ្មរំចាកខាងលើទាំងលើ ទាំងលើខាងលើទាំងមូលតែម្ដង ដោយសារថានេះនៅពេលល្ងាចអញ្ចឹងទៅវាមានទេសភាពរៀងស្អាត អញ្ចឹងទៅគឺខ្ញុំឡើងយកមក ឡើងមកផ្ដិតយករូបភាពនៅទីនេះ ដើម្បីឲ្យបងប្អូនចែកចាយឲ្យបងប្អូនមើលទស្សនាទាំងអស់ ដើម្បីក្រែងឲ្យបងប្អូនមានចំណាប់អារម្មណ៍ចង់មកទស្សនានិងមកលេងអញ្ចឹង ហើយក៏ចង់ផ្ដាំផ្ញើទៅបងប្អូនទាំងក្នុងនិងក្រៅប្រទេសទាំងអស់ ដោយសារតែពួកយើង និងអភិរក្សអភិវឌ្ឍនៅកន្លែងនេះឲ្យក្លាយជាតំបន់អេកូទេសចរណ៍ ហើយនិងជាតំបន់សហគមន៍ដែលមានសក្តានុពល ដល់អញ្ចឹង ដូចខ្ញុំបានរៀបរាប់ថ្ងៃមិញអញ្ចឹង គឺយើងត្រូវការការសាងសង់សាលានឹងបង្ហើយ ហើយយើងនឹងខ្វះថវិកាខ្លះដើម្បីធ្វើជញ្ជាំង ហើយនឹងខ្វះឥដ្ឋមួយចំនួន បន្ទាប់មកយើងនឹងសាងសង់បន្ទប់ទឹក ធ្វើបន្ទប់ទឹកសម្រាប់បងប្អូនមកពីទីជិតទីឆ្ងាយ ដែលគាត់មកចឹងទៅត្រូវការបន្ទោបង់ចឹងណា ដោយសារតែកន្លែងស្អាត បើសិនជាគ្មានបន្ទប់ទឹកនិងបង្គន់អនាម័យ គឺវាមិនស្អាតទេបងប្អូន វាធ្វើឲ្យខូចបរិយាកាស ហើយអ្នកមកលេងហ្នឹងគឺមានអាការៈចុកពោះស្អីចឹងទៅ មានបញ្ហាចឹងទៅ គឺมันអាចមានបន្ទប់ទឹក มันអាចដោះស្រាយបាន អញ្ចឹងទៅ គឺយើងនឹងសាងសង់ឲ្យបានហើយមុនខែ 3 ដោយសារតែអំឡុងពេលខែ 3 ហ្នឹង គឺយើងមានបុណ្យ ហៅបុណ្យធំដែលហែព្រះមកដាក់នៅក្នុងសាលាតនៈយើងនឹង ហើយបន្ទាប់មកគឺយើងនឹងធ្វើការអភិសេកព្រះនៅ ដើម្បីដាក់នៅក្នុងសាលាតនៈ អញ្ចឹងហើយគឺយើងមានកម្មវិធីបុណ្យដែលក្រុមអ្នកចូលរួមច្រើន ទាំងប្រជាពលរដ្ឋនិងសហគមន៍មកពីទីជិតទីឆ្ងាយ អញ្ចឹងទៅ បើសិនតែគ្មានបន្ទប់ទឹក យើងក៏ពិបាកឲ្យពួកគាត់មក ហើយបត់ដៃបត់ជើងគឺពិបាកអញ្ចឹងបងប្អូន បើសិនតែយើងបត់ដៃបត់ជើងទៅតាមព្រៃ តាមសៃតាមវាលអញ្ចឹងទៅ គឺធ្វើឲ្យថាវាបាត់សណ្ដាប់ធ្នាប់នៃអនាម័យអញ្ចឹងណាបងប្អូនទាំងអស់គ្នា អញ្ចឹងពួកគាត់ធ្វើ ប៉ុន្តែដោយសារតែមិនសូវមានថវិកាគ្រប់គ្រាន់ក្នុងការធ្វើអញ្ចឹង អញ្ចឹងទៅក៏ពឹងពាក់ទៅលើបងប្អូនទាំងអស់ដែលចង់មកទស្សនាទីនេះ ឬក៏ចង់ជួយក្នុងការអភិរក្សអភិវឌ្ឍនៅកន្លែងនេះឲ្យក្លាយជាតំបន់អេកូទេសចរណ៍ ដើម្បីយើងរក្សាទុក បើសិនជាយើងមិនអភិវឌ្ឍនិងថែរក្សាជួយគ្នាទេ គឺកន្លែងនេះគឺថាមានក្រុមហ៊ុនយកហើយ ដោយសារតែថ្មនេះជាថ្មប្រភេទថ្មដែលទៅក្រោមនេះជាប្រភេទថ្មម៉ាប ថ្មកែវ ជាថ្មដែលត្រូវប៉ាន់ ជាថ្មដែលមានតម្លៃ អញ្ចឹងទៅ បើសិនជាយើងមិនអភិវឌ្ឍនិងថែរក្សា អញ្ចឹងធ្វើឲ្យបាត់ មានន័យថាបាត់ធនធានរបស់យើង អញ្ចឹងណាបងប្អូនទាំងអស់គ្នា នេះជាការអំពាវនាវរបស់ខ្ញុំ បើសិនជាបងប្អូនពេញចិត្ត បើសិនជាបងប្អូនមិនពេញចិត្ត ក៏ខ្ញុំមិនដឹងធ្វើម៉េចដែរ ក៏មិនហ៊ានបង្ខំបងប្អូនដែរ ដោយសារតែជាង 10 ឆ្នាំមកនេះ គឺក្រុមយើងហើយក៏ដូចជាខ្ញុំនឹងក៏ខំប្រឹងប្រែងធ្វើការការពារព្រៃ គឺយ៉ាងលំហត់លំបាកនឿយហត់ជាច្រើនឆ្នាំ ហើយយើងមិនត្អូញត្អែរទេ យើងនៅតែមានទឹកចិត្តនៃការចូលរួមពីសំណាក់បងប្អូន ហើយក៏ពួកខ្ញុំនៅតែមានទឹកចិត្តនិងឆន្ទៈនៃការចូលរួមការពារព្រៃយើងទាំងអស់គ្នា បាទ នេះបងប្អូន ស្ដាយខ្ញុំមិនមានដ្រូន មិនមានដ្រូនបង្ហោះទេ ស្មាននេះបើយើងបង្ហោះដ្រូនថតពីទិដ្ឋភាពពីលើទាំងមូលតែម្ដង ខ្ញុំគិតថាស្អាត ប៉ុន្តែខ្ញុំអត់មានដ្រូនបង្ហោះ អញ្ចឹងគឺមានតែទ្រាំកាន់ទូរស័ព្ទថតឲ្យចែកចាយបងប្អូនមើលតែប៉ុណ្ណឹង ហ្នឹងហើយ បានប៉ុណ្ណាយកប៉ុណ្ណឹង គឺអធ្យាស្រ័យបងប្អូនទាំងអស់គ្នា បាទ នេះជាទិដ្ឋភាពរួមមូលតែម្ដង ហើយភ្នំនេះមានទំហំថ្មសុទ្ធប្រហែលជាចូល 2 ហិកតា 2 ហិកតាបងប្អូន ឆ្ងាយទៅនោះសុទ្ធថ្មដែរ ប៉ុន្តែវាអត់ផុសឡើង អញ្ចឹងចង់និយាយថា 11 ហិកតាហ្នឹងគឺសុទ្ធតែភាគច្រើនសុទ្ធសឹងតែជាថ្ម អញ្ចឹងណាបងប្អូនទាំងអស់គ្នា អញ្ចឹងចង់ជម្រាបបងដែរថាថ្មប្រភេទនេះជាថ្មដែលក្រុមហ៊ុនគេកំពុងតែត្រូវការ ប៉ុន្តែដោយសារតែយើងស្នើពីអាជ្ញាធរនិងរាជរដ្ឋាភិបាលដើម្បីដាក់កន្លែងនេះជាតំបន់ហៅថាអេកូទេសចរណ៍អញ្ចឹងទៅបងប្អូន ដោយសារតែយើងស្ដាយ បើសិនថាយើងមិនបានអភិរក្សនិងថែរក្សាទេ គឺសម្បត្តិបែបនេះគឺលែងមានទៀតទេនៅប្រទេសខ្មែរ ខ្ញុំគិតថាកន្លែងនេះជាកន្លែងចុងក្រោយហើយ ដោយសារនៅក្នុងតំបន់ភ្នំជី នៅតំបន់ព្រៃឡង់ ហៅថាកំបោរជ្រងហ្នឹង គឺតំបន់ដែលធំជាងនេះហើយស្អាតមែនតើ ប៉ុន្តែឥឡូវនេះគឺត្រូវក្រុមហ៊ុន មានន័យថាក្រុមហ៊ុនពាត់យកហើយ ហើយរដ្ឋាភិបាលបានដាក់វិនិយោគទៅឲ្យក្រុមហ៊ុនការអភិវឌ្ឍទៅហើយ ដល់ពេលអញ្ចឹង យើងគិតថាសោកស្ដាយមែនទែន ហើយក៏មិនដឹងទៅប្រឆាំងជាមួយរដ្ឋាភិបាលយ៉ាងណាទេ។ អញ្ចឹងក៏យើងសម្រេចថាស្នើសុំកន្លែងនេះមួយកន្លែង ដោយសារនេះជាកន្លែងចុងក្រោយហើយ ហើយក៏ជាកន្លែងដែលមានបារមីស័ក្តិសិទ្ធិក្នុងការថែរក្សាដែរនៅកន្លែងនេះ។ អញ្ចឹងខ្ញុំសង្ឃឹមថាវត្ថុស័ក្តិសិទ្ធិ ឬក៏បារមីនៅទីនេះ ដោយសារតែខ្ញុំចង់ឲ្យអស់លោកបន្ទន់ចិត្ត បន្ទន់កាយ បន្ទន់វាចាទៅដល់សប្បុរសជនក្នុងនិងក្រៅប្រទេសទាំងអស់ ដើម្បីឲ្យពួកគាត់មានចិត្តដើម្បីជួយកន្លែងនេះទៅក្លាយជាតំបន់អេកូទេសចរណ៍ អញ្ចឹងណាបងប្អូនទាំងអស់គ្នា។ អញ្ចឹងដូចបារមីដែលគាត់ចូលមកថា ពឹងឲ្យពួកខ្ញុំជួយដើម្បីដាក់កន្លែងនេះជាតំបន់កន្លែងការពារអញ្ចឹងទៅ។ ឥឡូវពួកខ្ញុំកំពុងតែស្វះស្វែងហើយ ដើម្បីដាក់កន្លែងនេះជាកន្លែងអេកូទេសចរណ៍។ អញ្ចឹងបើលោកពឹងខ្ញុំ ខ្ញុំក៏ពឹងអស់លោកដែរ បើដោយសារតែមនុស្សលោកយើងការអភិវឌ្ឍ យើងត្រូវការធនធាននិងថវិកាខ្លះៗនៃការចូលរួមអញ្ចឹងទៅ។ បើសិនថាគ្មានធនធាននិងថវិកាសម្រាប់ในការចូលរួមទេ គឺយើងនៅតែការពារ ប៉ុន្តែគ្រាន់តែថាយើងចង់អភិវឌ្ឍដើម្បីឲ្យក្លាយជាអ្នកមកទស្សនាអញ្ចឹងទៅ គឺមានបន្ទប់ទឹកមានអីអញ្ចឹងទៅ គឺវាយឺតយ៉ាវ វាយឺតយ៉ាវអញ្ចឹងបងប្អូន ហ្នឹងហើយ។ តោះ ឥឡូវយើងចាប់ផ្ដើមធ្វើម្ហូបហើយនេះ ហើយនេះគឺសាច់ជ្រូក ស្ពៃ វាអត់មានជីវ៉ាទេ នេះមកខាងពងចឹង ដល់កភ្លើងហុយផ្អោកមក មើលបុកចុងភៅលែងឃើញបងប្អូនអើយ។ អញ្ចឹង 13 ក៏ 13 អញ្ចឹង ចាំកែវិញ ចាំខ្ញុំដាក់ ឆ្នាំលក់ជើងទិញអាលេខណា អត់ បើយើងទៅអត់ មាត់ចុងភៅដល់ក មីញឹកហ៎ លក់ខ្លាចយើងឡទៅខ្លាចពុលអ្នកហូបហ្នឹង ចុងភៅភ្លក់មុន ចុងភៅភ្លក់ទៅអត់ពុលអត់អីទេ អ្នកហូបអត់អីដែរ។ នេះកញ្ច្រែងស្រុកព្រៃហ្នឹង អ្នកដើរព្រៃកញ្ច្រែងធន់ នេះ ណែបងបងមករៀបចំភ្លើងឲ្យ ថាមកស្នាក់នៅនេះ ប៉ុន្តែបងបងក៏ដឹកម៉ាស៊ីនភ្លើងមកហើយ មកបំភ្លឺពេលរាត្រី។ ចោលខ្ញុំជួយទូរស័ព្ទមួយណា ណា អេ វាកាន់ក្លែកក្លែកចូលទូរស័ព្ទអីទៅហ្នឹង ហ្នឹងហើយ ឡាយទៅយកតាបទំនាក់នៅវិញ អូនវារវល់គ្នាផងព្រឹកអញ្ចឹងទៅជឿទៅហើយ។ บักมุกเลย แล้วตัวเราไอ้ดู ดอกอันนี้ มันจะตุ้ย ធំអត់មាន ធំមក ចឹង ឈរហ្នឹងហើយ។